알지? 막 이렇게 길거리 돌아다니면서 들려서 그냥 조금만 기억하는 느낌으로 약간 just like it 뭐 이런 식으로 약간 굉장히 감동받았어. 현실 연기에. 그쵸, 현실 연기. 영재가 형 말 그만 듣고 싶다. 그만 얘기해! 우리 그러면 솔직히 포토타임 가기 전에 뒷분들 너무 안 보이니까 우리 한 바퀴 단체로 돌자. 알겠습니다. 그럼 우리 아니 기차로 그거보다 포토타임을 하고 갔다 오는 게 어때? 뭐 그래도 되고. 포토타임 하고 갑시다. 아니, 형이 말할 때만 재채기가 나와. 그럼 우리 다 같이 사진